హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఇలా కనబడే కోళ్ళు మనకి ఇవి దాదాపు 5 నెలల వయసు. కానీ వాటి బరువు అనేది మనకు అనుకూలంగా వాటి యొక్క వయసు తగ్గట్టు బరువు అది రాలేదు. ఫీడింగ్ కూడా అవి కొద్ది తక్కువ తీసుకుంటూ ఉన్నాయి అని మనం తెలుసుకొని వాటికైతే మనము బలం టానిక్లు ఇస్తూ ఉన్నాము, గ్రోత్ ప్రమోట్ ఇస్తూ ఉన్నాము. కానీ అది అనుకున్న గ్రోత్ మాత్రం మనకు రావడం లేదు. అలాంటి సమయంలో మనం ఏం చేయాలి? ఎప్పుడో కోళ్ళు ఎండిపోయి బరువు రాకుండా అలాగే ఉన్నాయో మనకు వాటికి ఏం చేయాలి అంటే, వాటి లోపల మాత్రం మనకి ఎంతో కొంత వామప్స్ అయితే మనకు ఉంటాయి. వామ్స్ మనకు నులి పురుగులు ఉంటాయి. ఆ నులి పురుగులు మనం తీసినట్లయితే మళ్ళీ కోడి యథావిధిగా దాన్ని తీసుకోవడం కానీ, అది గ్రోత్ రావడం కానీ, దాని యొక్క యాక్టివిటీ అనేది ఉంటుంది. ఎప్పుడైతే దాని లోపల నులి పురుగులు వామ్స్ ఉంటాయో అలాంటి పరిస్థితుల్లో అది కోడి ఫీడ్ తక్కువ తీసుకోవడం కానీ, యాక్టివ్గా లేకపోవడం కానీ, మనకు మెడిసిన్ ఇచ్చినా కానీ దాని యొక్క బరువు అనేది మనకు రాకపోవడము జరుగుతూ ఉంటుంది. కనుక గమనించండి ఫ్రెండ్స్, మనమైతే ఇప్పుడు మాత్రం మనము దీనికి డివర్మింగ్ చేయబోతున్నాము. డివర్మింగ్ ఇప్పుడు డైటే చేయాలి. చూడండి. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, ఇది మనకు పిపర్జెన్ సిరప్. ఇది పిపర్జెన్ సిరప్. మనం దీన్ని ఎందుకు వాడాలి? ప్రతి ఒక్కరం అనుకుంటున్నాం కదా, మనమైతే కోళ్ళు బాగుంటున్నాయి అనుకుంటాం. కానీ 2 నెలల వయసు దాటిన తర్వాత 5 నెలల మధ్యలో అది గ్రోత్ ఆగిపోతూ ఉన్నది. కోడి ఎదుగుదల ఆగిపోయి బక్కగా ఉండడం, వాటి బూరలు ఎండిపోవడం జరుగుతూ ఉంది. మనము దానికి గ్రోత్ ప్రమోట్ కలుపుతూ ఉంటాము, ఏడు కలుపుతూ ఉన్నాం. కానీ అది గ్రోత్ అనుకునే విధంగా మనకు రావడం లేదు. ఆ సమస్య ఎక్కడున్నది మనం తెలుసుకొని అయితే మనం గమనించినట్లయితే వాటి లోపల మనకు డివార్మింగ్ సంబంధించినటువంటి పురుగులు ఉంటాయి. వామ్స్ అనేటివి ఉంటాయి. ఆ వామ్స్ ఎప్పుడైతే బయటపడతాయో అప్పుడు మనకు కోడి తీసుకున్న ఫీడ్ తీసుకున్నట్లుగా గ్రోత్ అనేది వస్తూ ఉంటుంది. ఇప్పుడు కోడి బాగానే ఉంటుంది, ఆరోగ్యంగా ఉంటుంది, కానీ దాని గ్రోత్ అనేది ఆగిపోతూ ఉన్నది. మీరు చూసినా మనకు తెల్ల పెట్టెలు, తెల్ల పుంజు అది మనకు దాదాపు 5-6 నెలల వయసు మధ్యలో, కానీ దానికి అనుకున్న బరువు మాత్రం మనకు అవి లేవు. దాన కొద్ది తీసుకుంటూ ఉంది. మనకు బలం టానిక్ కలుపుతూ ఉన్నాము, గ్రోత్ ప్రమోట్ కలుపుతూ ఉన్నాం. కానీ దానికి అనుకున్న గ్రోత్ అనేది రావడం లేదు. దానిలో మనము గమనించినట్లయితే అవి మనకు వామ్స్ ఉన్నప్పుడే కోళ్ళు ఆ విధంగా ఉంటాయి, యాక్టివ్గా ఉండేవి, ఫీడ్ బాగా తీసుకోదు, మనకు గ్రోత్ అనేది ఆగిపోతూ ఉంటుంది. కనుక మనమైతే ఇది తెచ్చుకున్నాము. ఇది తెచ్చుకున్నాము ఈరోజు మనం కలుపుతూ ఉన్నాము. ఎప్పుడు కూడా ఈ డివర్మింగ్ ఏదైనా సరే, ఏ కంపెనీ మీరు తీసుకున్నా కానీ దాన్ని ఒక పూట వాడాలి. అది కూడా ఈవినింగ్ పూట చాలా మంచిది. అందుకే నేను ఈ నైట్ మీకు తెలియపరుస్తున్నాను. దీన్ని ఈ నైట్నే కలుపుతాం. చూడండి, ఒక జగ్ వాటర్ తీసుకొని ఇందులో అయితే మనము డివర్మింగ్ లిక్విడ్, ఇది మనకు పౌడర్ కూడా ఉంటుంది. మనకి ఇది లిక్విడ్ కనుక లిక్విడ్ తీసుకొని మనమైతే ఒక మూత, ఇది మనకు 1 ml లీటరు, అది 1 లీటర్ కనుక మనం మూత తీసుకున్నట్లయితే ఇలా తీసుకొని ఇలా మిక్స్ చేయాలి. ఇది మనకు ఆయుర్వేదిక్ మెడిసిన్. ఇది ఆయుర్వేదిక్ మెడిసిన్. ఈ ఆయుర్వేదిక్ కాకుండా మనకు ఇంగ్లీష్ మెడిసిన్ కూడా దొరుకుతూ ఉంటాయి. మనకి ఇందులో మనకు ఏది అవైలబుల్గా ఉంటుందని మనం వాడుకోవచ్చు. ఏది వాడినా కానీ ఒక పూటే వాడాలి. ఈ నీళ్ళని కలుపుకొని మనమైతే కోళ్ళకైతే వాడుకుంటూ ఉండాలి. కోళ్ళకు మనం వీటిని వాడుతూ ఉండాలి. మీకు డౌట్ ఉంది, లేకపోతే ఇబ్బంది అనుకున్నప్పుడు, మీకు డోస్ కరెక్ట్ తెలియకపోతే మనకు ఈ 1 లీటర్కి సగం మూత కూడా మీరు పోసుకోవచ్చు. 2 ml లేదా 3 ml కూడా మనము పోసుకోవచ్చు. నేనైతే మన కోళ్ళు ఏజ్ని బట్టి వాటికైతే నేను ఒక మూత పోసాను, అంటే ఒక 4 ml 5 ml ఉంటుంది అది. కనుక గమనించండి ఫ్రెండ్స్, ఎప్పుడు కూడా డివర్మింగ్ అనేది మనము సాయంత్రం పూట చేసినట్లయితే బాగుంటుంది. ఎందుకంటే తెలియదాకా అవి బయట పడిపోతూ ఉంటాయి. కనుక గమనించండి. పొద్దుగా చేస్తే అది ఎక్కడ ఉంటుందో మనకి ఏర్పడది, ఇబ్బంది అవుతూ ఉంటుంది. ఆ పడిపోయిన పురుగులు మళ్ళీ తింటూ ఉంటాయి. ఇప్పుడైతే మనకు అవకాశం ఉండదు, కడుపు అంతా ఖాళీ అవుతూ ఉంటుంది. పొద్దున పూట మనకు ఫ్రెష్గా ఉంటుంది. ఫ్రెండ్స్ తెలుసుకోండి, ఎప్పుడైతే మనకు కోళ్ళు ఆగిపోతూ ఉంటాయో, గ్రోత్ ఆగిపోతుందో అలాంటి టైంలో మనము ఎప్పుడైతే డివర్మింగ్ కలుపుకుంటామో తర్వాత నెక్స్ట్ డే నుండి బలం టానిక్ ఒకటి, లివర్ టానిక్ ఒకటి కలుపుతూ ఉండాలి. ఓకే ఫ్రెండ్స్.